Bostao khachopjak khoroksa nukhungni hamjwkni kwthwi manmano kitinglai ur nanglaijak patimungo kwbangma police. Koktwma saimankha Teliamura thanani Mela Pathor amchaio nok khungsao sanja jorao manlaio o bostao dajak kwthwi. Koktwma saimankha o nokni gana ginini borokrok tini phungo bahai manam manlaiwi amchaini lukurok Teliamura thanao khobor rohoro. Ulo thanani police phai nukphaio o nukhungni hamjwk tanjak sukjak khaiwi bosta bisingo tonjak. Ulo police rok puila kha chongwi ulo naituk laite naituk laite buphani mung saimankha Roton Chandra Modok, bini nok Rajnagar amchaio. Bo bai paithak jora kok sawi saimankha police, bini bwsajwk saichungno tongo, bumung Sormistha Modok. Bo teibo saka, o nukhungni hamjwkni puila kaijakma hwnkhe Gautam Bonik, Kanchanpuro tongnai sikla bai. Ulo borok divorce wngwi thango, sal kisa saichung tongmani yagulono Gopal Modok mungwi khoroksa chwla bai haino hai kaijakmani. Bini nogono tonglaimani, phiyaba tini tamungwi achomsa ma khe bwrwino kwthwi mankha. Abo bai belai khe ur nanglaikha amchai, bahai khe bwtharjakkha, tamungwi bo thwikha, abono twi naituk kheno ongkhorwi phaisinai soi patimung. আমি পুলিশ পুলিশের তরফ থেকে ডেকে আনছি। আমি তো দোকানদার কথা ডেকে আনছি, যে কোনো কারণে আইতাম। আমরা ওখানে যাইতে পারি। আচ্ছা, কি জানছেন? আমি তো কিছু জানি না, শুনছি ঘর তালা, ঘর নেই, কিতা কি আছে আমি তো কইতে পারি না। ওখানে কেউ কিছু জানাইছে না। কার ঘর? হ্যাঁ? কার ঘর? ঘরটা এখানে মেয়ে থাকতো। কতদিন? আপনার মেয়ে? হ্যাঁ, আমার মেয়ে। কি নাম? নাম? শর্মিষ্ঠা মোদক। শেষ, মানে, আপনার মেয়ের সঙ্গে আপনার কবে কথা হয়েছে? এই তো মানে 8-10 দিন আগে কথা হয়েছে, মানে কথা কইতাম পারছি না। মানে আমি ফোন রিসিভ করছি, আমার দোকানে খরিদ্দার দিকে, আমি কইছি পরে ফোন করুন। আর ফোন টোন করছি না আর কি। কি করতো তাই না? স্টেশনারি ব্যবসা করতো আর কি। বয়স কত হইব আনুমানিক? মেলা মেলা টেলা করতো আর কি। বয়স কেমন হইব আপনার মেয়ের? তো 36। কি নাম আপনার? আপনার নাম? রতন চন্দ্র মোদক। কোথায় বাড়ি? তেলিয়ামুড়া আইএস, রাজনগর আইএস। আর এখানে যে বাড়িটা, এটা কি আপনারই বাড়ি? মেয়েরই বাড়ি, মেয়ের নামে বাড়ি। মেয়ের নামে বাড়ি। মুড়াতে কোনো জায়গায় দোকান করছে, আপনার খবর আছে? হ্যাঁ, করছে। আচ্ছা, কবে কবে করছে লাস্ট? এটা তো করতে পারি না। এটা তো ওই আপনার, আমি দেখছি একদিন টমটম দিয়ে বাড়িতে যাইতে দেখছি ওই ইয়েতে, ওই স্বস্তি সেলুনের কাছাকাছি ওইখানে বসে। কবে দেখছেন এটা মনে করতে পারেন? সপ্তমী দিন না অষ্টমী দিন জানি। না। ওটা মেয়ে কি বিবাহিত নি? হ্যাঁ, আগে একবার বিয়ে হয়েছিল, এটা ডিভোর্স হয়েছে। আচ্ছা, এরপরে? এখন আবার বিয়ে হয়েছে। কার লগে হয়েছে কইতে পারেন? এটা কল্যাণপুর একটা ছেলের লগে, আমার রিলেটিভ লাগে, এর লেগে আমি এর লগে কথা উতা বলি আর কি। কি নাম ছেলেটার? গোপাল মোদক। যে ছেলেটার লগে বিয়ে হয়েছে? হ্যাঁ, এবং আমি জানি, শুনছি ওই এখানের মানুষও কইছে, কিন্তু ওইটা এখানে জান টান আমি দিছি না, আমি কইতে পারি না। ওইটা হারু ঘুষ, মানে হার ঘুষে সব কিছু করছে, এটা আমি জানি না। মানে এটা কি আপনার অনুমতিতে বিয়ে হয়েছে না? না, না, না। আগের যে জামাই আছিল, তার নাকি কি হয়েছিল? হ্যাঁ, ডিভোর্স হয়ে গেছে। ডিভোর্স হয়ে গেছিল। আর এখন কি তারা স্বামী স্ত্রী এখানেই থাকতো? এটা কইতো না, পাড়ার মানুষ কইতো, আমি কইতে না, আমি আই না আর কি। রিলেটিভের সঙ্গে বিয়ে হয়েছে, পর থেকে শুনি না, আমি আর আই না। মানে আপনার রিলেটিভ লাগে নাকি ওই যার সঙ্গে বিয়ে হয়েছে? আমার রিলেটিভ মানে আমার শ্বশুর বাড়ির দিকে আমার রিলেটিভ আর কি। কোনো ঝামেলা টামেলা আছিল, কিছু জানেননি? কোনো অসুবিধা? না, আমি কিছু জানি না। আপনার কয় ছেলে, কয় মেয়ে? এক ছেলে, এক মেয়ে। ছেলে কি বড়? ছেলে ছোট। কি করে? এ বেকার, আমার সঙ্গে ব্যবসা বাণিজ্য